ఎవ్రీవన్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ లైవ్ డ్రీమ్ ఎడ్యుకేషన్. లాస్ట్ వీడియోలో లాంగ్ వీడియో లాగా చేశానండి. ఎనిమల్ హస్బెండరీ, అప్లైడ్ బయాలజీ, ఇంటర్మీడియట్ సెకండ్ ఇయర్ జువాలజీకి సంబంధించినటువంటి టాపిక్ చూసాము. అందులో పార్ట్ 1 చూసాము. కామన్గా ఎనిమల్ హస్బెండరీ అంటే ఏంటి, మన వాడుక భాషలో ఏంటి, అలాగే ఇంటర్మీడియట్ సెకండ్ ఇయర్ జువాలజీలో ఉన్నటువంటి టాపిక్స్ ఏంటి, కామన్గా దాని యొక్క ఇంట్రడక్షన్ ఏంటి అండ్ డెఫినేషన్ ఏంటి అనేది ఆ విధంగా చూసాం కదండి. సో ఇప్పుడు ఈ వీడియోలో ఇది ఒక చిన్న లాంగ్ వీడియోనే, కాకపోతే చాలా తక్కువ టైం ఉంటుంది. అరౌండ్ 3 to 4 minutesలో కంప్లీట్ అవుతుంది. సో వీడియోని స్కిప్ చేయకుండా చూడండి. తప్పకుండా ఇందులో నుంచి క్వశ్చన్ వస్తుంది. చాలా చాలా ఇంపార్టెంట్ టాపిక్ అండి. ఏంటి అంటే, ఈ ఎనిమల్ హస్బెండరీలో ఇండియన్ కౌ అండ్ కాంట్రరీ కౌ అంటే భారతీయ ఆవు, విదేశీ ఆవు గురించి, వాటి మధ్య డిఫరెన్సెస్ ఏంటి అనేది, ఒకవేళ ఎవరైతే డైరీ మేనేజ్మెంట్ చేయాలి అనుకుంటారో చేస్తున్నారో వాళ్ళు ఎక్కువ మొత్తంలో మిల్క్ ప్రొడక్షన్ కావాలి అంటే ఏం చేయాలి అనేది మనం ఈ వీడియోలో చూస్తాం. ఓకే, లెట్స్ గెట్ స్టార్ట్ ద వీడియో అండి. అంతకంటే ముందు ఇంకా మన ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, అలాగే షేర్ చేయండి. ఓకే, వీడియోలోకి వెళ్ళిపోదాం. హియర్ ఇండియన్ కౌ అండ్ కాంట్రరీ కౌ. ఇండియన్ కౌ అనేది యావరేజ్ యాన్యువల్ మిల్క్ ఎంత ఇస్తుంది అంటే 170 లీటర్స్ ఇస్తుంది. ఒక్క ఆవు వచ్చేసి ఒక్క సంవత్సరానికి 170 లీటర్స్ ఇస్తే, కాంట్రరీ అంటే విదేశీ ఆవు మాత్రం 1 ఇయర్కి 4100 లీటర్స్ ఇస్తుంది ఒక్క ఆవు. అర్థమవుతుందా? ఇండియన్ కవ్ ఏమో 170 లీటర్స్ ఇస్తుంది పర్ యానంకి ఒక్క కవ్. బట్ కాంట్రరీ ఆవు, విదేశీ ఆవు వచ్చేసి 4100 ఆర్ 4100 మిల్క్ అనేది ఇస్తుంది. ఈ రెండింటి మధ్య డిఫరెన్షియేషన్ ఇదండి. సో ఇక్కడ కాంట్రరీ కౌ ఏంటి అంటే నెదర్లాండ్స్కి సంబంధించినటువంటిది ఎక్కువ మొత్తంలో 4100 లీటర్స్ మిల్క్ని ఇవ్వడం అనేది జరుగుతుంది. ఇండియన్ కౌ అనేది ఓన్లీ 170 లీటర్స్ మాత్రమే ఇస్తుంది. దీనికి చూడండి ఎంత డిఫరెన్స్. సో 170 లీటర్స్ ఇస్తుంది కాబట్టి ఇది చాలా తక్కువ మొత్తం కదండి దీనితో కంపేర్ చేస్తే. సో అందుకే ఇండియన్ కౌని మనం ఏమని పిలుస్తూ ఉంటాము అంటే కామన్గా టీ కప్ కౌ అంటారు. వై ఇండియన్ కౌ ఈజ్ కాల్డ్ యాజ్ టీ కప్ కౌ అని ఆలోచిస్తే గనక, ఎందుకు చాలా తక్కువ మొత్తంలో మిల్క్ని ప్రొడ్యూస్ చేస్తూ ఉంటుంది, పర్ యానం ఓన్లీ 170 లీటర్స్ ఇస్తుంది. సో అందుకనే ఇండియన్ కౌని మనము టీ కప్ కౌ అంటున్నాము. ఓకే, బికాస్ ఇట్స్ లో ప్రొడక్టివిటీ ఆఫ్ మిల్క్ని చాలా తక్కువగా ఇస్తుంది కాబట్టి. ఇందాక చెప్పాను, ఎప్పుడైతే డైరీ మేనేజ్మెంట్ చేయాలి అనుకుంటున్నారో వాళ్ళు లో ప్రొడక్టివిటీ ఆఫ్ మిల్క్ వచ్చినప్పుడు న్యూ టెక్నాలజీస్ని, ఇప్పుడు మనం ఇండియన్ కౌస్ని యూస్ చేస్తూ మనం డైరీ మేనేజ్మెంట్ చేసామనుకోండి, అప్పుడు మనకి మిల్క్ ప్రొడక్షన్ అనేది చాలా తక్కువగా వస్తుంది. కాబట్టి అలాంటి టైంలో ఏంటి అంటే న్యూ టెక్నాలజీస్ని అప్లై చేస్తూ, ఆ న్యూ టెక్నాలజీస్ ద్వారా దేన్ని ఇంప్రూవ్ చేయొచ్చు, క్వాలిటీ అండ్ ప్రొడక్టివిటీ ఆఫ్ మిల్క్ని ప్రొడ్యూస్ చేయడము అనేది జరుగుతుంది. ఓకే, దిస్ ఈజ్ డిఫరెన్స్ బిట్వీన్ ద ఇండియన్ అండ్ కాంట్రరీ కౌ అండ్ న్యూ టెక్నాలజీస్ని యూస్ చేయడము అనేది. అయితే న్యూ టెక్నాలజీస్ని దేనికోసం యూస్ చేస్తూ ఉంటాము అంటే, న్యూ టెక్నాలజీస్ని ఇంప్రూవ్మెంట్ కోసం అని చెప్పాం కదండి. అది మిల్క్ ప్రొడక్షన్లో అండ్ క్వాలిటీ మిల్క్ ప్రొడక్షన్లో యూస్ చేస్తూ ఉంటామని చెప్పాను కదా. సో దాంతోపాటు ఇంకా మోడర్న్ మెథడ్స్ని బ్రీడింగ్ కోసం ఉపయోగిస్తూ ఉంటారు. అండ్ ట్రాన్స్జెనిక్ ఎనిమల్స్ ఏంటి అంటే జెనెటిక్ మాడిఫైడ్ ఎనిమల్స్ అనమాట. దాని గురించి ఫర్దర్ వీడియోస్లో, ఫర్దర్ క్లాసెస్లో డిస్కస్ చేస్తూ ఉంటాము. అయితే ఈ మోడర్న్ మెథడ్స్ ఆఫ్ బ్రీడింగ్ కానీ, ప్రొడక్షన్ ఆఫ్ ట్రాన్స్జెనిక్ ఎనిమల్స్ని కానీ తప్పకుండా టేకప్ చేయాలి లార్జ్ స్కేల్ ఇండస్ట్రీ కోసం. అంటే ఎక్కువ మొత్తంలో పాలను ఉత్పత్తి చేయడం కోసం ఈ 2 పద్ధతులను ఫాలో అవ్వాలి. అయితే మోడర్న్ టెక్నాలజీ ఇంకా న్యూ టెక్నాలజీస్ని దేన్ని ఫాలో అవ్వాలి అనేది నెక్స్ట్ ఒక షార్ట్ వీడియో లాగా చెప్తాను. చాలా చాలా ఇంపార్టెంట్. MOET అనేసి, MOET అంటే ఏంటి, దాని అబ్రివియేషన్ ఏంటి అనేది నెక్స్ట్ షార్ట్ వీడియోలో చూద్దాం. నెక్స్ట్ టాపిక్స్ ఇంకొక 4 to 5 టాపిక్స్ ఉన్నాయండి. అవన్నీ కూడా షార్ట్ వీడియో లాగానే చేస్తాను, షార్ట్స్ లాగానే. దయచేసి మన ఛానల్తో ట్యూన్ అవ్వండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి అండ్ షేర్ చేయండి వీడియోస్ని. వీడియో మీకు నచ్చింది అనిపిస్తే తప్పకుండా ఒక్క లైక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్.